nhà rong cho nên chỉ cái thứ năng trash đấy rong sửa cho nên là còn sáu sáu nhà đồng mong TV network đó cho cụ và bị bạc nô nà giờ nô Friday giờ nô thì có chi lúc cho lên tu trong all sửa năng có pay nên là còn sai tàu nó chỉ là mong trong TV pay cho all point tàu nhà đồng plug California thông là khăn tu nó cho nên tôi sai tàu pay nhà đồng tự pay khảo website và mongtvnetwork.com mongtvnetwork.com trang đơn thể tàu pay nhà đồng Roku Facebook YouTube Apple app thiệp Google Play ở chỗ đó Table Mountain Resort and Casino ở đó sáng ngày tàu sáu sửng nhất đồng nó thì ở chỗ đó nên số lượng cho tụ tàu làm công nó bị tàu sáu sửng nhất đồng lúc rõ Fresno nó tàu tiền nhất đồng lúc đi biển toàn tây nó chỉ lấy cô giáo khi lúc cứ nó cô giáo bu rau đâu cho tin năng lúc cứ nó giờ một tiệm bê hoa First Fruits Market giờ lúc tuổi thơ Central California Food Bank để và tôi mò và mua cho rau để và cho là cho đó lúc khi đó cho tí năng mỏng cá mua cha lì ít bùa giả rau nhớ cho hậu trợ lì hãy nhớ rồi nó California Food Bank nó cũng giờ ít lúc khi ở nhà thâu lò mua lại bu tê rau tê mò cho năng cho nhẹ để thì lấy cô tàu hai lời tiếc xua lúc lì rằng tàu thì lấy vô ba tàu lì ở phía bao bùa gì năng cho xua lúc lì đấy lúc khi nó first fruits market nhớ đồn được cho cái năng cầu G East Dakota thôi nhớ năng cầu G East Dakota là nhớ cho họ luôn rồi Fresno cú nhớ và họ giờ tê tú liệt tú tê nhớ đồ ít thằng trả nó mua tê rau tê chỉ má tiền đồng là tôi mà bu đồ lúc khi nó ba bu đồ cho tin năng và soạn nhẹ đó trang đó chúng tôi thì nhớ đồ họ chân đó toàn thế nào là cú giờ mua khe cho rau và rau mỏ nọ thêm mua cái ba là một thỏ nhia và cow fresh cho nhia và full stand đấy. Đầu mùa nhớ trâu rau fresh nào nó nhớ trâu taki và giờ Saturday nó thì có trâu lu cho lên đu nó giờ city council member nhớ trâu district bay Michael Arias có tự do nó ít blood chai là nhớ trâu ở bay sang nhớ trâu district bay là thiên thì cú giờ mua bi một sai và lồng chia nó đồ hồ rõ phát nó bù đau đồ lý ý bùa lệnh đờ và tôi một cộng đồ nó nó chạy nó đồ tạ ký thổ lý dì tăng sân dọn cho đồ lý cổ ý tăng phê châu nó đồ đồ cho kế Belmont sở nhỏ của nhỏ Blow Bay G West Belmont đờ kế nên cô tổ hai lời tía khó kế ba rồi nó cô nhỏ khó lời hồ tía Access for All Program tôi bảo là hãy tiền giá thâu làm một lợi cho nên cho nhẹ chỉ cú chỉ mua nhẹ cho lợi để chế nâng một sai chia nhớ cho họ tế vài lòng chia nó chỉ là nó thế là mua cho pi và một sai vài lòng chia nó bù đôi tôi sẽ đợi một sai Fresno Chaffee Zoo District Bay này chỉ cú giờ nhớ tàu cho cái chỗ chùa họ lúc rồi Fresno nó pi này cho cái ít bồi chậu một chỗ cho cái chỗ chùa thế nhớ cho sa nu bông sa tỏ thì thế này do mấy răng lại thế này do năng bê sừng nhau trâu chẳng trả thời chế mù cộng nhau trâu này tàu đầu mũ nhau trâu lúc rọt Fresno cho tu tổ lao tàu lấy cô tàu hai lời tiền lấy cô cho làm một sai đủ cho toàn tây nó chỉ xá cả đi nâng và làm một gia cho đá lâu rồng đây nhau trâu tiếc họ chờ ở lấy tổ lao tàu đây họ nói tư vị nhau nhau trâu tí lúc sợ lấy tổ lao tàu đây mà lấy cô cho mua lấy cho đá lâu gà đê là hàng gà chua là một bò tê cái cố nhiên thế, rồi để lên từ gia cho rồng nó cho sổ thiê chuyển sang tàu để cho họ cái plot sheet cho lấy cho chế và cho lấy cho và đa lâu và cho tôi một tòa lúc tới nhớ cho rồng đấy, do thầu lấy bỏ thì mua tên rồng nó gia cho sổ lại chỉ lấy cú cho chế đi còn lấy lũ đa lâu để ra cá một chế lấy thì mua có sáu giá tòa rồi nữa họ chuyển tới lại họ nói cú cho họ cái plot sheet cho họ về tòa lúc tới chỉ dừng là tòa lúc tới chỉ tàu đấy thì anh chẳng tao thì ra tê đa lon rong đi nọ một trong đợt tê khó và nọ chứ là cho trồng phứ và hậu lửng đấy dễ khó kê dùa chai nhá trâu dây rò nhá trâu tê chở thế nhá trâu sánh cho nên đây do thỏ lấy bỏ đi nọ lại chẳng tao thì lấy cô cho anh thì cái chai trâu cho tí năng ở nhà cho đa lon rong nọ tôi muốn đấy thì và chẳng tao thì cho trồng lúa cho đi năng gỗ xia nhẹ đồ là đấy thế chẳng nhớ trâu phóng cho một cờ thế đầu mùa chẳng nhớ trâu thô lê
tôi lấy nhớ đồ và ta kỳ nó thổ sơn gió thổ lý y ta mò y tăng sơn gió đó nhớ đồ hồ lưu rõ phép lý nhớ đồ thổ lý khao tình đó của tôi hãy tìa mùa bây thủ tí nâng của tôi mù không tìa mù nghe lý trâu thủ tí nâng của hồ lử nhớ đồ nữa có thơ cho mì là hồ tìa dairy đó chế thủ lý khao tình sheriff lấy cô tôi hãy tìa nhớ đồ rổ nò mà trâu tụ năng đỡ cho li trâu bấy tụ tí năng cá phỏ tô không chế chứ cho li tô nhẹ lại gọi là mua lại tê cá phỏ tên đỡ trâu cho năng nọ tất cả đỡ chế là cho năng nọ cho li khía tờ là mù lại nhớ đồ tà xì nọ cho tu chẳng sử nhớ trâu tụ lời khao đi cụ trừng thịa thịa xa tàu chế ba thịa xe lần thực bỏ bao cho tê sử chân của tàu trừ sĩ gọi là nọ trong đó nhớ trâu Kings Canyon National Park giải lu và lùng hà rong nhớ dây đơn đờ rồi Fresno nó nhớ tuần nu Wednesday đó là mùa nó cô tôi hay tiệt tôi mới tụt tin năng mùa dây trống nó cô tôi mùa plot rồi tỷ lệ tụt năng và tôi mùa plot đó giờ tôi chỗ chi sông luôn bị hoa palm Benson nhớ tuần nu tỷ cổ bê lu chỗ lĩnh đu thổ lý gì tăng plau châu giá sơn giòn đó giờ rổ cơ và một tin năng bỏ nữ tôi tiệt lỡ cho mùa dây trống nó lỡ giờ dị lăng chế dĩ lăng đó chế lúc trai sơn giòn đó chế nhẹ cũng muốn chế nhẹ họ rồi lên nhẹ sa muộn đó sau đó thầu tròn đủ chế có sẽ được đặt là một dòng ok à ta chỉ chỉ bỏ cho nó lo lại chế lại lúc họ pia thì tiền mà lại cũng có tua một à chế trong là dân gì đâu có chờ xử lý nhớ trong the Silver Lake là một Lost Lake là một Ranger Lake à thì chế O Pass đó à tụi nên non trong tụi tiền lại tàu mù dây trong nhớ trong tụi chăng trả lại hồ tiền Ranger Lake hồ Kings Canyon National Park đó chỉ chỉ bỏ nửa lo lại nhớ trong lúc sửa hình thời nửa cuối giờ nãy lúc cho lia thì nãy lúc chỉ xe đó nửa cuối giờ xe li trâu phi plau thì nhà li ao bùa phao đó vậy lần thứ bỏ nửa là cuối học kia rồi tới tụi chăng sửa thiệt đầu mùa đó nhớ trong lúc sang California nó chế nhớ đầu tài sinh nó chữ California Department of Public Health lấy cô vừa chủ nhiệm tua mũ hay trong đó tổ chức hồ the Senate Bill Oceania đó tổ chức đó tàu hải lợi tia cho tin thằng là một rõ mỏ đó vừa chủ một chung cả tàu là một pì cho đi cho nâng mỏ và lấy rõ đó hay còn cho nâng mỏ đó thì lấy tàu và cái ba lý trị nhỏ mà tổ chức nó từ tàu bí sĩ nhớ đầu tàu lưu y liên tu tỷ y trong Oceania nâng cổ là một lời ta sĩ vì thế mà tôi cảm khẩu về của chúa chỉ là nó đó tin rằng rõ món nó trời thiên chỉ là thế thì mà tôi chạy nó chúa hay là sau đó ta sĩ nó tôi cảm khẩu về của chúa nó thâu lại chỉ nó chỉ cứ cho xa cả ôi dòng trời tôi chạy nó tôi hay là tiếc do hay tiếc do tin rằng món nhà xử lý nó trong cái ICU tên đó ở tôi năng món từ yếu chủ mà y tu năng rõ món trâu họ nhớ trâu họ emergency room lâu thủ tin năng mò từ yếu chủ mua y tu năng rõ mò trâu nhớ nhớ trâu họ chơi phải năng the trâu thủ năng mò từ yếu chủ mua đi y tu năng rõ mò trâu chỉ nhớ trâu toàn tây nó trồng phứ nhớ trâu họ sang California nó cú yếu chỉ li nhớ nhớ chữ tuổi mua tôi thấy chỉ có mò the chơi tàu xuôi xe lâu bộ qua trời li do cái trái nó giờ thì chỉ có mò lần thứ hai chỉ trời lý do cái trái nó thay rau do trồng lúa lý cổ chi chi á thì à cho rau thảo can đó chỉ ít rau từ do trồng lúa lý bây giờ chi á đó họ nói cô ấy họ cái rong xia đó lúa tổ cha labor union service employees international union đó lấy cô tôi hay tiếc à họ thấy do cái trái rong lên nó mà thế là do ba tổ cho tin năng và mua mỏ lại ở xã tổ có cho năng là rõ mỏ đó à chống chọi đồ lại họ nói qua tàu tàu tên nó chứ nhớ tới chẳng trả hồ Black California nó ý tưởng được quy hình Jim Costa tàu sai lại tiếc à nhớ tới chẳng trả nó chỉ cho tin năng rõ mỏ quy hình chờ hành lý và rằng tàu lại tiếc cho tôi xong Australia bây giờ đó mà cho năng rõ mỏ nó cho hồ ý chẳng trả Black California nó sẽ vô chờ lại đi chưa xe tù à đó đó là nó chỉ tới chỉ có mỏ là quy hình sinh tồn tiếc cho tin năng rõ mỏ nó à tới chỉ khi à cho nên và mua rõ món nó chỉ trong cổ lý à lấy cô giờ chỉ mua sĩ phu cho khi à thi à chỉ lấy cô giờ khi chỉ dành là một ba đó tới chỉ khó món thi à tới chỉ khó món nó
California. Governor Gavin Newsom, Luchi, the Tohai Latia, Toto Song Otsia, were Beto Otsia Plato Gina, Ma, Holosan, California, no, Yotu, Chitoshi, they taught were Yotso Tan the Love, like a day Lotta, Yotso Tan the Love, a San California, no, so ya, Lotta, not all Losan, California, no, Yotu, she, ya, what she so tan them. จัวละมุนดาจัวละมุโตเดละมุโตลุนูดาจะยะลินาเทลิชัวเดเทจัวดาจะยะลินาเทลิซาละไฮเตียนเชยัวตองกิปังละมุยัวละมุซัวจอกิจัวละมุฉอลุรอนดาจัวละจะละมุอะฮละตซอตอชะดาชีดาญะโตตาชีนอเจตอไฮเลเตียมุซอลิจีลุตัวชาฮอลุซันแคลิฟอร์เนียนาตึงกิปังซอลิชาปัวจีโจเมเลเนียจะละมุบ้ายัวละมุจาจอกิจัวญะโตตันตูเดญะโตฮอซันแคลิฟอร์เนียนอไลตาชีอิเซียยังกิปังโอเตนอจะละกุโตซอยจะยะลังกิปังวันเดละเอละฮอยอมุเนียฮะตึลอยัวตองเนียฮะตึลอญะโตตาชีนอยังกั
Rolling blackout. No, the Lucent California, no, Kuhang, go, Lotta Saw, not only Lucent, Tomopa, Tillimon of the Sawzow, the Elena Satya Tante, no, Lucent California, no, your Chula Mosuaka, more of the Sawzow, Lucent, no, she. Shorty Pierma, the Kala Joe, Shacho Sassin, Zin, and Sigitin, and Jashda, Nate, the Kala, not the Pay Lamoto Sassu, not only Lucent, where you're not the whole Lucent Oregon, the good idea. Like good to be Lamoshi, Jaw, Wa, Gay. Subscribe to the Patreon channel, no, tia nia lu chu no, ai to tu pe ta sa su chia no che, pe tia khia to to ne. Yo jong wa, ka ya le ti ka hu tu ma chi ta ne. Oh, lu xia na, yo hu tu ka na ma. U sa o de ka ja ne chua, jin lo a nong de ku sa sa la le, a pe su na ku sa to men jin jin na. Oh, ja chua jin lo la, chua jin lo jin chua ta la ma, ya ka sang tao, tu a de a pe ja la, ja po pan ka ta ka jin a sa kan yo ne. Oh, I saw Papa, my young high to go what he says on my got the phone along hang out, yeah, the lady Tammy K. Yolomo, you got the phone and years on changing. Bato has a polygoose, yeah, okay, can go in that. The Kuha model Japonji shed a lake, who had the Zonka, you know, they shed a sat down and put in the dog who got your chuan and the older Zilana. Oh, Kalama, Yakasan, your chuan and the base out there, Mijin Z. Telika Kuhu Kana. 我估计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 我
psilocybin yan jay hu hua ya de lang tu shi jan jay no de ku ya wa to lo po ba chu le ya tie ku wa to to yu pon dau ya li to yu sa pon dau wo to yu mo ke rong xia wo jin ja ka zo lu neng
ก็เสียละเดี๋ยวรุ่นนั่งมันจ่อนั่นแหละแม่เจว่าแล้วบ้านเดี๋ยวสีจันเจนอจะละหมูป้าเราจะตีนนั่งหัวหม้อเก๋ตูเชียจะตีนนั่งหัวหม้อเก๋ชายเราจะเดี๋ยวตัวชายตัวใช้สาสอเก๋ตัวเดี๋ยวเดี๋ยวกูอยากมั่วจะละหมูป้าโจจันเจนอเนี่ยหัวว่าบ้านจะละหมูสีเชียเลยเนาะซื้อเจแล้วกูจีตาอยู่ว่ากูขอหม้อเต้นดาวลีอยากเดี๋ยวก็จะนั่งกูอีจงจ่อโซเดี๋ยวก็อีตัวนั่ง ว่าแล้วมันรัวเด็กก็จะนั่งเปย์นะเจ๋อแล้วยังมันจะชวนจันเจนอโตก็จะละมูสีเลยก็สีเดิมแล้วสียาเดียวก็ยาสีเนี่ยก็จะสีเจดงเดิมแล้วเขาว่าแล้วรอใช้ก่อนเดิมนี่เราตัดสินเอาเจ้าลูกแสงออริเกนเดิมแล้วก็ตัวจ้าอีลูตัวเจ้าละมูใช้ชัวเขาว่าสีจันเจนอลูออริเกนไซโลซิเบนเซอร์วิสเซ็กชันนั่นก็ย้อนละมูชัว ก็เกี่ยวสีเทียละมัวใจสีจันเจนอเนาะนั่นตัวแต่ฉันนอรู้แสงโคโลราโดเที่ยวรู้แสงแคลิฟอร์เนียเนาะแล้วกูเตาบ้าเลยเดี๋ยวแล้วกูย้อนละมัวสีจันเจนเนาะเที่ยจันเจนเนาะแต่ฉันนอกูเห็นจันเจนกี่แห่งดีแต่ฉันจังตัวเดี๋ยวเตาตื่นมัวนั่งจ้องรู้ๆละมัวมัวจันเจนเนาะจะละมัวสีเลยเที่ยวตรงนี้เนี่ยกูย้อนพังยี่ตัวมัวตัวเสด็จเที่ย วิธีแต่ฉันเอาตัวแก้ใจจังจิตเอาหม้อแก้ใจซื้อจะเขาสินใจดีเนาะนะเจว่าจังเสด็จกูจังจงบ้าจะสีหังดีนั่นตัวเขาลู่เอพิกฮิลลิงยูจิงเดนั่นตัวยูจิงออร์เกนเดอเอพิกฮิลลิงนั่นตัวลู่จอยูจิงออร์เกนเดเจแล้วต่อให้เดี๋ยวแล้วที่เรียนเอาซื้อแล้วตัวหม้อสาลีเป๊ะเชียตัวที่หนึ่งตั้งเบย์ตัวตัวเริ่มบ้าจะต้องหม้อสีจนเจนอะไร เขาหมูจะนัดเราเขาได้เจออเมริกานัดเราใช้เมดเวสเลยยันต้นได้ที่เทอร์นอกูต่อมัวก็ไปเชียตัวที่นั่งว่าเขาหรือถอดเชยเลยจวดเชยเลยกูต่อเสือต่อจากนัดเราหนุนนอเขาเอาทีวีย่อขอดจีเฮาละมันได้ลูกของเขาอยู่ในเดอะออโตเวิร์กเกอร์สเทียเป้ลูกตัวชักว่าเชยนัดเราได้เจออเมริกานอสลีนเจนเนอเรลมอเตอร์สฟอร์ดเทียสแตนแลนติสเด้อนัดเรานุนนอเจมุกจะก็ไปเชียตัวเด็กกูต่อละมันต่อจากนัดเรา เป้ลู่เชอร์ดอเช่ในอีลู่ตือกูยอมละมันในอีลู่ตัวช้าส่วน General Motors Ford และยอสแตนแลนติส เนาะเจแล้วต่อให้เดี๋ยวแล้วตอนบ้าจะรีญี่ปุ่นนั่งกูจีเมียนเนี่ยจะละมูป้าอ้วนเนี่ยนุ่งเนี่ยลีเราจะที่นั่งตัวมันต่อจ้าเนาะอีลู่ลีเปียตือจะตัวนั่งตือโจฮูมันต่อจ้าเด้อเจนในกูอยู่ว่าต่อรีญี่ปุ่นตัวลาเด้อ แต่ใช่ไหมยี่ปวนนั่งกูจีเมียนเลียนเนาะลูกของเขาอยู่ในเดอะออโตเวิร์กเกอร์สนั่นว่าจะเลยอีปวดเปล่าโจโจเชียตัวที่นั่งว่าเขาหรือตัวเราอยากให้เดี๋ยวช่วยตัวต่อจ้านั่นจะย้อนเนี่ยเดี๋ยวจะกาลีกอีนู้ซึ่งแต่นั่นตอนแต่ฉันนั่นจะเลยรู้หอเพียจะเลยกูอยากจีก่อนจะช่วยตัวต่อจ้าแล้วกูต่อให้เดียอีนู้ตือแล้วมาลีเตอร์ให้เดี๋ยวรู้ใจตือจีนเนาะอยากต่อจ้านั่นจะรู้ใจเดินมาลีต่อจ้าซึ่ง เดี๋ยวเขาเนาะชื่อเดี๋ยวก็ตัวเราจะเนี่ยเดี๋ยวเที่ยวก็เขากาเลนเดย์เที่ยวเที่ยวอุลินอก็จะตัวช้าว่าเราโมทอจะใช้เนาะก็แล้วเขาเป้าจีมันให้เดียวเติร์จ่าเนี่ยเดี๋ยวเขาตื่นถอดตื่นใจก็แล้วเที่ยวลีเราโมขอว่ารอจะรู้ตัวช้าเราจะรู้ตัวของเขาอยู่ในเดอะออโตเวิร์กเกอร์สเดอร์เขาอยู่ในเดอะออโตเวิร์กเกอร์สตาร์ทโตเราจะไม่เร่งอย่าเจออยู่จุอย่าไปเจอฝั่งปวนเจเนี่ยนู่นเนี่ยลีเราจะไม่เร่งเดอร์ เนี่ยเราตัดสินเนาะเจจะนั่งละมุดถอดเชนเด้อเจต้องเนี่ยเตาเกิดจะไปจะอ่อนดอลลาร์ต้องอีส่วนมองได้แต่ฉันมาทราบเหตุตอนได้เนาะจู่ย่อช่างได้หมดเราตอนได้เนาะเที่ยแล้วก็สาเกตเหตุอีลู่หลี่เปียตือจู่เอาหลุดซอลีไปจะอ่อนส่วนมองซื้อจะเดี๋ยวจะไปจะอ่อนส่วนมองซื้อเราจะตรวจช่างเดี๋ยวจู่เทจซอลีเปล่าเจ้าส่วนมองเราจะนั่งเนาะ วิธีย่าทุลามูจะตรวจช้าเนาะต้องเกิดจอดเนี่ยแต่ฉันมาจะตีนังเนาะจะจอดทุลามูจงจะเกิดจอดเนี่ยได้แต่ฉันเนาะจะตรวจช้าว่าเช่นเราได้เขียนมีการเนาะต้องเนี่ยเราหังนี่เลยเราอยากกี่จะเช็คกี่หังนี่เที่ยจะเขาเนาะว่าตัวเราจะตรวจช้าว่าเนี่ยจะยิ่งสวดจิตตาลอยจะย้อนเนาะจีนเนาะเลยให้เตียเท่าว่าอยู่จอดเนี่ยแล้วตัวป้าอยู่จะเท่าอยู่ต้องเนี่ยเราเลยจะอยู่ตัวจู่ไฟตัวจอดนั่งว่าลามูป้าอยู่ในเที่ย ก็จะรีอยู่ในออโตเวิร์กเกอร์สโตให้เนี่ยโดยเฉพาะเจยันนี้เราแล้วกูโตสาขาละมุนเจเนี่ยนู้นเนี่ยลีเทียละมุนเจคอร์เลยคือเดียคอสต์ออฟลิฟวิ่ง
สวลูชั่นน่ะจะเรียนได้แล้วจะยอดจุนเจนเนี่ยลีนะมาเอ่อน่ะตาชินามันGM保障体能够分波哈啊for保障体能够分波哈stellantis保障体构下换G分波能够贴个下那是就还得低动了呀啥都就被叫做分波啊要安排的好我还拿那就呃来这里啥的考级好就这里都得查比得查那就 นูนอทอมูเจกูยอยอโตโฮอ่าตัวเจดาวเตยเยนโจไบเดนนอซอกขอเตมเกตจานอเจนกูตอลมจาตือโลจอว่าตอตจานอเทียนกูตอให้เลยเตียลูชิฮอทอจอตัวซานอซอเนตจอนังนอตอลมปาจอตัวซานอลอจิญอตาชินอจอตัวซานอยอตอจุลูจอนังนอเทียยอจุไฟเตเนนอปูโตจอนังวะฮอลูนอเทีย Labor Secretary Julie Su, Tia Jing Sperlin, the Moto Detroit, Mupa, the court, Biden Koto, Hide the court, Tia, ยาโทรลามูตอกเจ้ปานตอหังละมุนตอจอยูเหนียนเจเยลินอเนกูหะเตนยาอิตุวะยอวะเชจงตอจอยูเหนียนยอโตโรนอจะเนเทลิตอละมุชอจะยูเหนียนจอกเจตอจาอ่ายอโตโรนอขอละมุชอลินอกูอตอโตจอตวดซาละกูตอชอหะเตยะเนยะตุไทจอเนเจยะลาจาตือละยะเตชอลินอยูอตอโตจอนังตอจานเดมั่วรอเทยะละยอจิละมุขอนทาโต จะหลอกปลาเราจะหลอกตัวซ่าอะไรจะหลอกปลาเราจะตัวซ่าเดียจะนั่งนั่งว่าเขาหลุดนอเจ้าตัวจ่าลินนอจะเดี๋ยวชิมัวสาวจังตัวเดียวว่าจังตัวเขาเชอปองแปงยอดตัดชินนอเจ้าอีรุ่นเดียเดียตือจะนั่งต้องตัวจ่านอตอนนี้ชิบวนตัวลาซื้อก็นอเจ้าจังตัวเดียวตัวเชอหังยังว่าปีตัวเขาจะเริ่มว่าเขาหลุดเด้อเจ้าตัวตอนนี้จ่าลินนอเจ้าจังตัวเดียวเลยจะจวกเกี่ยวชี จะว่าเราจองเราเขาเชิญว่าเราย้อนเดียวว่าจิตเราเนี่ยระยะเท่าไรมูลหลายสิ่งที่เจ๊ได้คือระยะเต้ใช้ว่าจะนั่งนอนยี่จ่อจะเลยจะสิ่งเงี้ยเราหันมุนเขานอนจะว่าเราโดนล่าหลัวนั่นตอนเราเขาเชิญกูอยากกั้งนี่จะเลยจะไม่เร่งนะมันจะเลยอีปวดเพราะจะโดนเชียร์แรงเดียวเห็นเราลุ้นเราตรวจช้านอนกูมันเราลุ้นเชิญถอดเชียร์นั่นตอนเราลุ้นแสง แต่เดี๋ยวนี้เราสามเมตรเวสเราจะสร้างโดนราตีเฉยเขาที่เขามีการเนาะอยู่ว่าเราจะมาเราอยากล่าหลัวกันเราอยากเดียวมั่วจะแก่ว่าแต่จะเนาะเดี๋ยวมูจะย้อนเราลู่รอดูลู่เขาลู่แสงจอจ้าจะย้อนเราเนาะจงฝึกกูตัวละมุดสอดเต่าโตลังนั่งแต่โตลังนั่งแต่อีลังกูอยากกูจีสงซื้อจะนั่งนอนแล้วกูต่อให้เดียวเลยว่าปังจังเด้อ เยซูแล้วเราจะโซลเดอร์ส์ออฟคริสต์เขาว่าแล้วตัวสอนเราตัววิญญาณเราจะเอาเราลุเชนเด็กกูต้องมีอิทธิพลเหนือตัวเราจะเอาเราลุเชนตอนเดียวลุเชนนอกูต้องเจ้าตัวเหมือนเจย์จนเดอร์อีเขาเชื่อว่านั่งเกาหลีร่วนนั่งเดอร์เราเดียวคอเรียน spa เราจะรู้จอดูลุเขาลุแสงจอร์เจียเดอร์เราจะนู้ทูเซย์จนดูทุลามูนอแล้วเมื่อเราเชนนอนเดย์เราจะเลิกกูต้องเขียนมูลเลย แต่สิว่ากูหาชัวอีเขาคงเนี่ยจะรู้เชนเดอร์เจียลินอนจังตัวเดียวตัวจะเชนเดอร์ในเทเลฮูเราจะนั่งซึ่งเจก็ตัวมึงกายบางกายอีเขาคงแต่เขารู้เชนเดอร์โจนื้อถอดจะนั่งซึ่งเจเดอร์ตัวมึงจะรู้เชนเนาะเจเลกูต่อปล่อยเดี๋ยวมึงอีทุปอนเนี่ยตัวเนี่ยจะรู้เชนเนาะเจเลเทเลโตฮูสอดต้องจะตู้จังสือเจตู้จังสือเทเลโตตัวมึงเทียเทศสอดจะที่นั่งนอนจะที่นั่งนอนฝั่งเดาเจกูยอนนั่งเกาหลี แต่สิ่งต่างๆเดียวลู่เชอร์ร่วนนั่งเกาหลีลู่เกาหลีลู่เชอร์ร่วนนั่งเนี่ยโดนเดอร์ลู่รอโดนลู่เดอร์ยอดชิมัวแฟนกงเลยชิมัวเก๋ว่ากงเดาโจเขาว่าตัวนั่งนอตัวจะนั่งนอเตยรอจุ่ยจะเจ้าตัวลู่เชอร์ตัวมึงเจย์โดนเดาซื้อแต่ถ้าเจ้าตีนั่งโจนั่งนอสเลเอริกฮิวงละมุโจกาวันลีละมุโจจงโฮลีจุนฮวนลีที่ยอนจีลี ดอดดูก็ที่ส่งเจ้าจีตีไปแล้วพอเรื่องนี้เนาะตัวลูกรอลอเรนส์วิลล์เขาลูกเซนจอร์เจียเด้อเนาะตัวตาชินอลเจ้าลูกตัวโทมัสจะมึงเกิดแล้วกูจีพูดสีแต่ละวิธีเขาว่าตัว
我就不念那多那多好，那都不念那点人道啊点那个到周末用差，贴到周末到伢完地头啊，那到多那，也啥道理？莫几只做，都不念那，都不念那人道点有好多好高丽咖啡多，做得前面干那钱得少，嗯，政府个到点的来炒到家底能那点人道点，有么话，好，就像那点肉要煮么，里样子煮么少。 啊，另外有这么几村寨，真的把破了后的soldiers of Christ了呀，耶稣教啊，本身的。到某今年到好了，Raleigh，North Carolina的，但是呢，路上呢，古到了么些这些，有招待到，叫点人多么我办公，多啊多啊，那到好了后的Christmas parade，那到路上头了么呢，那到头路过一年多，完了到么我办公多的。 啊，努地高一，如果一年都上二千能够二头栏目，那当我办个多，那都拉来啊，诺克莱南的，就一路吹我家啊，路啊，五个班的，我到啊，中一度没用菜，黑林布鲁克一种的到多，就一年呢，路绕绕林的，这里到自己还点，来有几步我办个多的来，但是后呢，结果到找聂雄木啊，就一年呢，啊来。 路上的好的咖啡啥还点，来有布，这是嘛肉呢？啊，多么我办个多呢？有几布啊，再拆了，有几布再拆了。啊，那都上头了木呢？正到点多么拢被混乱的glass能够想的，你要都炸了拆，我煮卤啊，五个把，这是嘛？啊，你煮我用水就拆到冷，落顿菜个一种的，哎。 啊，路上哪里都还得好了，几步我办个多呢？这对下位了啊，路做真能，好了，东西都多呢。这什么真能呢？过到还得，老几多么给足，个还得唱我办个多子，天好还得，有招待天气招待我办个多呢？嘛，啊，路上的那还是东西东多真能不？那塔里，到目前要到西雅图、华盛顿的，结果到目前报道，铁路在这印度，过到目前报道到。 好，西雅图的奥图特都正式，古到了么塔州，好话吹到中，伊都嗯菜，那都投入嗯，伊人都点那个杯，你想投了么呢？那到路西汉的，正到还点都正式，啊，莫龙贝胡啊 ，Kevin Dave， 那古到啊，抓吹正行，抓吹正当，都为要点。 过到那到在在家所当装的好，我们得一度点能拿穿到头来，诶，啥都给着，就是那药给的，那做补贴能够治，毛到一所蒙书，这什么都正式。Kevin Dave 在国家找了下条路买到一所蒙的，到了么路啊，都，嗯，菜，莫能被话扎阿那维啊，看杜兰的要多么更大，多好得去 India 多。 也都把多么个呢？在 master degree， 要做好给我给到 computer 的。但是某只么的，要做弄的都讲是拆开整个到了么乱顿菜啊，做那边的装的给谁穿？这到了多了，这都过到么给封，做到这都讲是，这来个啥道理个一切，这阿都啊。 偷渡证书，嗰度是他，人哋都路上，人哋嗰度冇工人多，人哋阿都偷渡证书是他啲，所以都嚟偷渡证书，又 Daniel order， 啊，又都嚟偷人哋 Seattle Police Officers Guild 嗰度度多偷，啊，都证书他，即系人哋路上，人哋嗰度系路西至到屯菜 ，Indian 的，人哋嗰度系啲屯菜的，啊，只望佢冇呢家，又即系搞一次嘅事嘅。 啊，个题目，即都系啲，落西顿菜呢做些节目嘅，然后呢，我到咗北城，然后好西亚人的时候，我们到这三个模组，落里头都讲是，都超到里头呢，都系叫路西石头，点能呢，都能断得来，那政府印第安啦，嗰度系啲都那样能印第安，即落西石头即三个，到学生，我有嚟教，就都讲是，然后好西亚人的哈，系路西石头点能印第安的。 啊，都里头都讲是，要order，那过到海底，可能还那么主要还，啊，走路里个塔装备贴，还这里做解释封，啊，都是那什么，如果还落啊。
ลอฮีฮอดเจนจังตอเดฮานอยาอีคอไฮไซชิตอตีนิงยอซอตีนใจมอมันนะครับจอไซชิวซอสิโดเนซิติงจาชเดอตันเตนอชอซอสิญาตะเคมิกานอญาโจโฮซานดูเตชอเมริกานอซานูตวนเดกูตอเดญาโจมอนอตูเดนาโฮตูเฮอริเคนลีกูลอโดซาตอตะกาลอเปมันทอจอซอสนอนโดเนติเปนอ จากที่พงยืนแสดงกูยังบีว่าอยากดูไฮซอสื่อเนี่ยตัวมองทีวีเน็ตเวิร์กอยากจะเนี่ยใช้จะซอสื่อเนาะเทียนเนาะเจเนี่ยตัวดิเตจานอสับสไครต์ไปชงแชนเนาะเทียนเนี่ยรู้ชื่อเนาะไอตัวไอแต่ซอสื่อเชียนเนาะเจไปเทียเขียตัวตัวนี้ยังจังวะก็อย่าเลยจะก็หูตัวมาชิทันเนี่ยโอ้รู้เชียงอ่ะอยากหูตัวกันนะมา อุตส่าห์เอาเด็กก็จะในช่วงจิ้งเหล่าอันนั้นเด็กกูเสียงละเลยอ่ะเป็นสุดนะกูสัตว์ต้องมีจริงๆนะโอ้จะช่วยจิ้งเหล่าละช่วยจิ้งเหล่าจริงช่วยเท่าไหร่ยังก็สั่งเตาตัวเอาเด็กไปเจอเลยจะปวดปังก็ถ้าก็จริงจะขันอยู่เนี่ยอ๋อให้สักขอป้ามาเย็นให้ตัวก็วันที่จะร้องมาก็ตัวช่วงนั้นร้องให้ยาจะเลยที่ทำนี่เคยอยู่ละมือก็ตัวช่วงนั้นยังร้องเช่นยังป้าเตาให้สักพอลิกูสิจริงอ่ะโอเคกันก็ลินะ กูหามอดจะพุ่งยิงเสียดละเลยกูให้เดียร์ตรงเกิดเท่านั้นเจเสียดสาตาวในกูติดต่อคุณก็อยากชวนนะเจเอาเด็กดีนะน่ะเอาเกลมาอยากก็สั่งเยอะเจอยากชวนนะเจเป้สาวเดิมมีจริงจีเอตลิกากูคุณก็นั่นน่ะกูจริงใจกูสั่งเจจะยาหาหกกูสิหาเจหกเลยนะแต่ชีเสียดชีกูเดียร์ตรงการพาเท่านั้นเจเอาเดิมมีจริงจ้าก็สั่งเต็มเลยค่ะกูเทนเดสมากโอเคเจกูมาสั่งจุกอ่ะเอวจังดาวน์ เขาได้เขมิกาเนาะยอดโตชาโนตัวเขาได้เขมิกาเนาะเจยอดเรโตเปแมสซาชูเซตส์เที่ยวละมุโตเมงเดอร์ยอดโตมอนอเจตัวได้นานแล้วหัวเตอร์เฮอริเคนลีเนาะกูต่อหลอมุซอโตเปตัวได้นานเนาะยอดโตรอนอลู่รอจวนเดอร์กูยอดกีจอลีอ่ะยี่โจมาต่ออีส่วนมงตื่นเดอร์แล้วกูต่อเชอร์จอลู่รอเราจะลู่แสงเมงเดอร์วิดเนาะยอดโตลู่ดีเปียโทรลามุไหลยังมวนดูหลอนานเดา เจ้าก็ต่อให้เตอโตเต็นดงยอดโตเขาเตจ้าตัวยอดซ่องตาเลยเทียยอดโตรอนจึงยอดหล่อนานสีเทียเจ้ากูยอดเชิดจอมัวได้ย่าเท่าจะเต็นดงก็จ้าดาวตูยอดโตเขาเหม่งเด้อเทียจานเด้อเราจะไปสั่งยอดโตเหม่งเด้อแล้วอีลุนนั่งเจ้ากูยอดฉอดจื้อยันเลยนอเจยอดโตลุลีเปียนอเจ้าแล้วกูต่อหล่อหมูตูแล้วเต็งก็เทียต่อหล่อหมูมัวแล้วเตจเชอว่าเตอ มาสู้ชาจีนเลยคุณมาทอต่อยเขาได้ละมูเจ้าละมูตูเจียเซอร์เดจ้าดูได้นานอตอละมูมัวว่าโดนเตะของเดาเขาตัวปัวจังตอนเดียยอดโตมโนมันชอบโดนตากียาเซนจอนเดอเจตูได้นานฮอร์เรคแคนลีนักกู้ยอดลงกงยอดโดนซานดูนเดอตากันเดอจะนักกู้ยอดเขาดูรูมันโดนเตะแคนาดามันโดนเชนจ้าแล้วเขาเดินโนวาสกอตเชียยอดโดนแคนาดาเดอ นี่เราเก่งกือมายิ่งชิชัวมัวเตเดนฮะจีลีนอลามุโตซาเก่าว่าเตชอเมริกาซาโนตัวเดอฝั่งเดาเจลอเจลอดอนดาซาฟลอริดาลามุโดนอร์แคโรไลนาเซาท์แคโรไลนาดาซื้อวิญญาณเราซานดาเจเตเดดากูยอว่าซอดัวเจฝั่งเดาเจจัวมัวรอนมาเลยว่ายันได้ซอนเจลูซอกูยอหัวล่อยันได้เจียนเจลูซอกุนเต่าเต่า ก็จะรู้นะตัวเดนฮาร์เรคแคนลีนอฮัตเตอร์ฮอดาเจปีเดอร์ปลายมุ่งจะต่อดูต่อจะยอดดัตซอลีเป้ปัวมายอนเดอร์เนื้อกูจะมาหมากีเจต่อตอนนี้นั่งกับมาต้องอีส่วนมึงตื้อเจเนื้อกูจะมองกันหันเจเรื่องต่อเดียร์นั่นเราซาแต่เจนดูยอดหลอนหันเดาหังลีเราหมดตัวที่เชอร์อเมริกาโนนั่นเราเอริโซนาเดอร์เจ อีตูเชอริฟยอดโตโฮคอลชัยส์เคานตี้แอริโซนาเนี่ยกูต้องว่าฮูก็จงฟื้นเตะเฉยเที่ยวจงฟื้นเซ็งกูฮังวีปังเลยเดี๋ยวเกย์ป้าโตแล้วลู่คอลชัยส์เคานตี้เดี๋ยวเที่ยววีเดี๋ยวตาชิโนนอจื้ออเมริกายังไบเดนแล้วกูโตจอจะนั่งลาเจียนเดี๋ยวจงตูละหมูยอดโตแล้วลู่เคานตี้เดี๋ยวแล้วลู่เคานตี้เดี๋ยวกูยอดจิมัวรอล่อยอดรอเมย์ซื้อเจียลีนอ ปู่จิ๋มังเดียยอดวิจารณ์ที่เอเลอร์ฮอจอจอดที่นั่งนอนหลับมุดโตเช่นจานเดอร์วิจิ๋งชิมว่าเก็บป้าเจ้าโตจอดที่นั่งเดอร์เจียลีนอเยอร์เชอริฟมาร์กแดนนอลส์กูต่อสาโตเก็บป้าหลับมุดเดอร์จงฟื้นจะให้ป้าเนี่ยป้าเสียเลยเดี๋ยวป้ารบป้าหมอหลับมุดป้าเทียเชอร์ยอดเธอปืนโตจอดที่นั่ง
那么你要到Kansas的，你要到路上那Kansas，天道路上过到了某，就啊，只不多啊，开着走的，要开着走的，结果到了点大西那买跑到了点开着走那叫啊，只火拉里，啊，故意要走了，就如里到过，只路上了么那，啊，就开着走故意要叫我拉，啊，那么点点点子的，结果要走很。 这些呢，Kansas，那么多Nebraska、Oklahoma、Tennessee、Kentucky，这些Mississippi，那个啊，要到给本来么，吹吹说还得要为你加的啊，哎，我听到就该着走那，那个到啊，西州就入的那来，到了么来，就走路时候，我可以该着走，来可以多该着走那，结果到么能中多来路上来路绕多，到么你到就省那天，俺人家借多么，该给该去，但是人家到路上那，就走的来。 啊，整成年啊，那叫能多么也还弄到了，那啥的，该叫做成了就有几多。到某那到新加坡呢，那政府和新加坡呢，过到这些乡里边这里阿婆到脚下，面临年，叫那么八成，做给我都杀，那到好，新加坡呢，那到你努大西呢，反正要到Los Angeles，天天到San Francisco的，嘛都杀人西游，我承包，那就承办的，啊，大门多么年。 แต่เกี่ยวกับเรื่องนู้นมันดูหล่อแล้วยังจีใช้เรื่องตัวจีเรื่องกาโต้กาป่าตัวมุจงรถได้คือจะอยากได้จีเนี่ยจะจีเขาเชิงเปิดมือเลยซื้อได้ตัวจังกันท่าล่อต้นดีตัวเอ๋มุดได้สีเหลืองว่าตัวโจจะตัวซักกูอยากป้องปังหลังเดาสุริจินเทโดละมุนนอรู้ตัวซ่านัวสตรอมเดอร์แล้วตัวป้องปังจอลีอีปวดเชียเนี่ยตัวเขาตัวซ่าจะได้ตัวมุจงเลยรู้คืนเลยตัวมุเนี่ยงาเต็กของเดอ แต่เขาไม่เลยจังฟื้อแต่ตู้จังสื่อกูตอนจะที่ถูกช่องอ้อเชี่ยกูจ้วนแล้วมันโดนตัดสินนอนยันโดนรู้สังแคลิฟอร์เนียนอนซื้อแล้วสอดตัวเลยอีที่อ้อปัวจีเจ้าเล่งหนึ่งลือเต่าลีเต่คงอ๋อแล้วเนี่ยเด้อเจ้าตัวก็ยิ่งไปพอยน์ชาเมียเลียเนี่ยแต่ก็ละมูยันโดนตัดสินนอนเต้ที่หนึ่งมึงก็เกะกะคือแล้วกูต้องเชิญชายให้เจ้าเขาเดี๋ยวยันโดนสังแคลิฟอร์เนียนอนเต้ใจจีร่งจีนดูเจ้า เจ้าตัวเต้ตุ้ซาตุ้เนี่ยเนื้อมันร้อนหังลีแล้วยาถูมาล้อเนี่ยอยู่น่าจะอีอัตุเนี่ยซื้อได้สมัยตัดชิโนจีช่างไปเจ้าเปล่าเจ้าลังชีกงแล้วชีแต่โซเชียลมีเดียน่าชีอยู่เนี่ยเจ้าเขาเดี๋ยวนู่นน่าถมบนน่ามันไม่ไปตัวมันเนี่ยรู้คือน่าจะเสด็จตัวเจ้าตัวช่างป้าซื้อเจ้ายิ่งจะมันต้องติดช่างเต่าเราหมูเจ้าเนี่ยเจ้าเขาลุยเซียนาเจ้าเนี่ยเจ้าโรนาอีลูปอจื้อหลายเรื่องรอเมย์เนี่ยเจ้าเขาลุยเซียน ลุยเซียนาเด็กก็ต้องเจ็ดสิบเชียร์ละมุทีแล้วจะกระจายให้ตั้งแต่เขาแล้วต้องซื้อจีบูตีหนึ่งงาที่โตเกย์แล้วยังเดียร์ชอนเดอร์เพย์โรเตชินเดอร์แล้วเนี่ยเราเนาะเด็กก็ต้องให้เดียร์ตัวมอลุนเบฮัว Ross Brunette นั่นนึกว่าเนี่ยเราลุยเราคัตออฟลุยเซียนาเด็กนึกว่าเราหมู่ว่าเขาลุยเนี่ยเราลุยเราแกรนด์ไอล์เนี่ยเราลุยเซียนาเด็ก เจนี่วิธีนี้กูต้องนึกว่าใช้ทรัคนะกูต้องจ่าที่นี่ตรงเดอตัวที่นี่กูอยากให้ถั่วใจเย่อจงไบเดนเจนี่เนาะนี่กูต้องเจ้ารู้รอแกรนด์เอาเนาะตอนเมื่อหนึ่งบัวชาเราเนาะตัวชาเราเนาะเจไปเราเปล่าเราอันเดนเนาะเจนี่ตัวมุ่งหายใจตัวปล้องดูเจแล้วกูต้องหายใจยังหนึ่งเจแล้วกูต้องถี่เลยตัวสมัครชัวไปตรงปล้องดูเนาะ จังหายนี่ตัวตัดสินนอเจเราหมดหายขอนี่ตัวตัดสินนอแล้วตอนเราหมดขอเขาเนี่ยตัวนู่นนอหายเตี้ยมาหายกับลู่รองรันเอาเดอร์มวดแล้วจะเกิดใจซื้อหนึ่งจ้าที่นี่เดอร์โปรเจกต์นี่เราได้เขียนเมกานอเจแล้วกูตอนเดียวเขาอยู่จ้าที่ที่โซลูโตเกะนี่นอเจกูอยากให้เขาแล้วเขาเตี้ย political message นั่นเจนี่ตัวจะเกิดใจจ้าที่เขาได้เขียนเมกานอเจแล้วกู จีมวนเขาใจซื้อเด้อเจรู้รอว่านอเราซื้อแล้วก็แล้วมันตัวใจน่าจะเจ๊เด้อก็จีซ้ำล้วนจีเดี๋ยวนี้เนาะเกี่ยวกับนั่นเราเนาะเจ้ากูโตก่อนรู้รอนเด้อเทปเราเจ้าเชี่ยเนี่ยโตเยอะรอสบรูเน่เนาะเทียบกับมันจะเราหมดเทปเนี่ยจะรีกรีช่อนเด้อก็แล้วมันจะกระจายเนื้อปอเจอวันเดย์นู่นตีนังกอลูกกอลินดูตัวเนาะสถิติเจ้ามันเป็นการเราสาวๆสื่อในสิ่งที่ต้องจัดสรรตอนนี้ถ้าเราเนี่ยจะเป็นเราเหมือนสาวๆ สื่อให้ตอนนี้สื่อเนี่ยตัวดูเตะเฉยเนี่ยตัวรู้เตะเฉยเดาเจียมเด้อเจ้ากูต่อให้เดินเดาลุ้นเจ๊กันเด้อตัวเจ้าหลายวีให้เดินเลิกเฮียจ้าจ้าเก๋ชี้แดง
ຈັ່ງຊິຫນັງມັງຈາກເດໂດເນຊດາຕິດແນ່ນ Dakati Pung Yishida Guyan Biva Yatu Hai Sasu Nyato Hmong TV Network Yad Nenya Shai Jasasu Na Tia Na Je Nia Tu Nite Chano Subscribe to Bichong Channel Na Tia Nia Luchu Na Eto Tu Eta Sasu Chia Na Je Bitya Kia Tau Tau Ne อ๋อรู้ชื่อหรอยูฮูโตกานะมาอุสาอดก็จะในชั่วจิ้งเหล่าอนุเดกูสะสังละเลยอะเปซูนะกูสะตอมจริงๆนะโอ้จะชั่วจิ้งเหล่าละชั่วจิ้งเหล่าจริงชั่วถ้าละมายะก็สังตาวตัวอดอเปจะละจะปั้งก็ถ้าก็จริงจะหาอยู่นะอ๋อให้สะขอป้ามายิงให้ตัวก็ว่าที่จะร้องมาก็ตัวชั่วน่ะร้องให้งาอย่าตะลิที่ทําให้เคยอยู่ละมวยก็ตัวชั่วน่ะยิ่งร้องเจ๋งปาตาวให้สะพอลิกูสิจิ้งอ่ะโอเคจึงก็ลินทา เดี๋ยวกูหาหมดจะพุ่งยิงเสร็จแล้วล่ะเลยกูเดี๋ยวส่งเกิดที่น้าเดี๋ยวเสร็จแล้วสาวตัวนี้กูจะต้องคุยกับยาชัวร์นะเดี๋ยวเอาเดินดีแล้วนะเอาเกลือมาอย่าก็สั่งเยอะๆอย่าชัวร์นะเดี๋ยวไปสาวเดินมีจริงจีเอ๋ตีลิกากูคุยกับนั่นนะกูจริงใจกูสั่งเดี๋ยวจะยาห้าหกกูสิหาเจ้าเล่นนะเดี๋ยวเสร็จแล้วสิกูเดี๋ยวส่งตามพาร์ทเนอร์เดี๋ยวเอาเดินมีจริงจ้าก็สั่งตั้งแต่เลยข้ากูเทนเดี๋ยวสิมาโอเคเดี๋ยวก
Nhà họ lưu tích ở Belgium, nhà tổ tài sinh ở Belgium từ Prime Minister Alexander de Croo, cô tàu là một thỏ kế ba, là một tờ trọng phư. Sẽ đợi hãy cho là một trái tàu chùa cho khó hai tiền một lý trâu lúc chế cận tới cô tàu trâu và lỡ. Còn là tư vị cho hai tiền, cho chế cận tới cô tàu mua kế khía là hồ tiền Everest nữa. Everest nó cũng là khía cho tu luận xài lúa, có ý của áo chồng một trâu, có trí của trâu chồng tới cho kế sĩ đánh. Thì giờ thì nó cũng chẳng tạo tiền cho nâng và đã tới rồi lấy trí nhẹ cho họ khi nhu dầu cho kẻ sĩ đánh nó là thiết tạo tổ mộng lấy trí nó họ nó cũng có bố trí tổ mạng lên đời ta sẽ mà cho trí gần đời nó mua cho kẻ khi lên đời thì ta sẽ nói cũng tạo xá cả trọng phí tạo tổ mộng đó và tổ thiết tổ mộng trí chùa cho họ nó mà tao hay là thiết tu Education Minister Caroline Desir, cô nói cô tôi hay tiê lấy cho kia khiên sĩ đánh đời cô chỉ hay kia cho có và đánh mình dầu lấy cho có lòng chế là chia mua năng đời thiết trực tôi kia cho hay tiê yếu sĩ đánh lý trà tất nhiên mà lấy chủ yếu kia cho lâu tiê sex education đó sư cho chế cần đời chế mua và trông lấy là chế tôi mô xua xe và hoàn thiện tổ lăng tư, tại sao nó chỉ muốn lăng tư lặng cho tế và xử trị nó. Đầu mùa nhau đầu tích ở Mexico, cô tổ bỏ lại thì nhau đầu lưu xong nó, bí đồ xong thô là mùa lợi Mexico, cho tí năng của tổ tổ một thoáng đời nhau đầu Mexico, để cô hợp chống đùa cú lợi. Giá thô là mùa lợi mà Mexico cô hợp ý, họ chờ và năng thô kế sư, vì từ Mexico cô hợp nhau bố chuyện nó đầu tích ở America, trên đầu lăng cô hợp tổ một lá chìa, hô tích ở Mexico, để giá khá tổ một nhau, bà giờ tôi muốn nhau đầu tiên chuẩn bị cả nó xứ, tất nhiên vì trong phương bên này cả là cô tàu mua tê chạy hải tiề, giờ hải tiề giờ sáng nhau đầu tiên chuẩn bị cả nó số chủ lăng thứ a giờ chủ thọ tổ trưởng đó nhau cho nó chỉ, tất nhiên ít xíu giờ thì tôi là một thằng đầu nhau đầu tiên Mexico đó, rồi thì là tàu thằng đầu nhau đầu là trong phương Mexico cô tàu hải tiề là cô chỉ tôm ba, giải tỏ cho tin năng nó chỉ, khi nào tàu trâu tất nhiên là cô chỉ ba chỉ chi, giờ là nó giờ tàu thiề kế ba đầu giờ chỉ hay giờ mua trâu bư là giờ tiê ba rô ba mỏ rồi cho tí năng nọ vì tiê ta xin nọ cho tí năng đầu tủ cuối giờ chọn nhẹ lấy cái toàn đá chỉ mua trâu bư lấy cuối giờ bư đổ rong thiết chỉ mua trâu đá đê chỉ mua rô mỏ nọ đấy đầu mùa nhau trâu tới chừng Belarus tỏ cá thầu giờ nhà Putin tôn đo giờ chừng rồi ổn sĩ thả ta về này cô tôn đo giờ Belarus tụ thay cho giờ Alexander Lukashenko sĩ thả nhớ cho rồi nó Lukashenko cô tàu hai tiền nữa cô tàu xe vô cổng cho tàu Putin thì giờ kiểm tra ông gỡ là do cái phong dương đó thì chẳng tàu hai tiền nữa do ý tu ở vô đi tàu giờ kiểm tra ông đó là mù và phong dương cho tàu gỡ áo tới chạy nó Belarus mà giá đâu là mù lại cô giờ khí kế cho lúc tới chạy Russia là cho bằng răng tua biển Belarus tua một tua họ tới chạy Ukraine đã vì thế lũ tổ rò Kiev đã cố gắng nhau dây trong bên Belarus. Giờ thì Belarus khí kế cho bằng răng Russia tua là lấy cố hợp cho tàu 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 tà
Ukraine to Rome North here. So then there are like good to Pong Jong to your Putin Hungary. The not to such a shit at all. Mu, the young Kim Jong Un here. Putin go to shit at not on the Lucha Jong got your motor shown do. Lu Ra Vostochni, though. Nhớ đầu tại sinh non trang tôi hơi tiền do Kim Jong Un nó cố chẳng nhớ cho tới chờ Russia đây nó cố tàu gì mù say sưa cho là cho chờ qua đã lâu nhớ cho họ không so Musk on Amer đó thế trang tôi tiền chẳng nhớ mù say sưa lúc chờ đến gõ nhớ cho họ Vladivostok nhớ cho tới chờ Russia đó thế nhớ cho cái thả nhớ cho rồi nó để xã hai tiền chơi cho Russia qua thả cho cả ยาเคนจอนออนเดอร์มอเตียพอมาซื้อปาปูโตยารัสลุเตเจอรัสเซียนเดอร์ละมอตัวยูเครนที่ยังจังตอเฮเตียยาเคนจอนออนยอตัวมอเตียตุจูจอซังกอจอมอโดสนดูที่ซาจอลวนเดอร์ยาปูตินกูโตละมอไฮโตกอนเดเตเลเตียนี่ยิงปอเตกอนเดเตมอจอเกจื้อจีปูลังตือมอเตียพอละยอเตียพอเดอร์เคนจอนออนเลอร์เจนซาเดนยอจีวอจอจายเดอร์ เขาจะมันเดียวก็หาทางจะได้จีอย่างนั้นเด้อทั้งหมดจะย้อนตัวเขาเดียวเต้นนอนทั้งตัวเตะสัวจำบ้ากูยังเตะอยู่ตัวเขาให้เดียวแล้วมอบหนังสือลาเจียมอบสอบที่หนึ่งย้อนตัวหรือรู้เตะเฉยจีจะอยู่อาหล่อแล้วมอบสอบเด้อย้อนตัวชาเอเชียกาเต้ชาโน้ตัวเด้อเราเดี๋ยวเซาท์อีสเอเชียเด้อมันสัวกูตัวเรามอบจานตัวรู้เฉยแล้วเดี๋ยวสเปเชียลเอคอนอเมกซอนเด้อย้อนตัวเตะเฉยจอดเนี่ยเดี๋ยวสัวกูจะสีเนี่ยตัวมึงอยู่ว่าจงฟื้น จงฟื้นกูจะไฟอาตัวจะนั่งสัวตัวมึงว่าลาเอาหลัวตัวมึงย้อนเด้อยาทุลามูหลายสัวกูจะสีเตะเชยตรงนี้เนาะว่าสัวเชยเตะเตอร์ตัวเตะไปสั่งสัวตัวตัวมึงย้อนหรือเตะเชยสัวมึงไปสั่งจ้องหันในที่จันเดอร์เราแล้วกูจะตัวมึงเอาหลุดเชยตัวเตะเชยสัวย้อนตรงนี้นู่นแต่สีเนาะยาทุลามูสัวกูจะตัวมึงจีเก้กุนซอเลยจีเต็มมึงตัวหลัวหรือแรงเลยตัว ลุ้นได้เฉาซื้อแต่ฉันมันยอดตัดชิโนะสัวกูต่อปอให้เตะเฉาแล้วเดี๋ยวสเปเชียลเอคอนอเมกซองเนาะกูต่อจากก้าแต่เหมือนกูจากก้าโจโตสัวที่ฉันน่ะสัวเที่ยวต่อตัวมึงเที่ยวสอเตะที่นั่งอย่างนั่งสัวเด้อเที่ยวยอดตัวนี้นู้นแต่ชิโนะสัวลุ้นได้เฉาเด้อแต่ชวนเที่ยวเก่งกุ้งสอเราเตะไปสั่งเจริญเต่าเจ๋อมันจอดเจริญกูต่อเคลียร์ตัวมึงเก่ายอดตัวเตะยอดตัวลุ้นได้เฉาเตะเฉาหัวม้วนรอสัวรอเลยเนาะ เดี๋ยวสัวกูจะจอดตู้จังสือตัวมึงชอบลีนอร์ถ้าสมมติกูจะเดี๋ยวสัวกูจะสายช่องรถเที่ยวซื้อส่วนใหญ่เราจะจำลองเดี๋ยวเราสัวกูจะตัวมึงชอบจอดเอาไปตัวหนึ่งจอดก้ามูรถเที่ยวชวนเดี๋ยวไอ้เทียที่หนึ่งเจ๋อถอดแล้วตัวมึงยอดเราสัวรอรอเลยนะยอดใจเดี๋ยวยอดเราหรือเที่ยวเลยนะรอแล้วกูจะชี้เตยรอนเดี๋ยวจอดก้ามูว่าเก๋กุ้งชอบรถเที่ยวชวนส่วนใหญ่กูจะชี้แล้วกูจะสแกมแล้วมึงได้ ไปสั่งชวนเด้อก็ป้องเป็นป้องเงียนโอเคมันสอนเด้อเราหมูยอดเราได้จะท้ายใจกูต่อไอเดียเยอะนายยศเชียว่าเยอะสริตาทันวินเซนกูตอนบ้านเลยไอเดียยอดเราเอาลูกหลีเปียตอนเต้นเนาะในกูยอดเราหมูชาเตอร์ให้ตอนเด็กขอไอเดียลูกของเขาเพื่อไทยโตจอดรู้เลยไอเดียยอดเลยยังตอนเราหมูจื้อเต้เฉยเด้อแล้วกูยอดหมูอีทูไปสั่งนายกเชียอันบาดเด้ออีเชียกูต่อสายเดียจะเงียนเดียวยอดหมูขัดตื่นหล่อ แต่สิ่งที่เราจะทำเป็นสิ่งนั้นก็ต้องยกขี้ไอเดียยอมมอบขัดตื่นหล่อนั่นตัวชายตอนเต้นนอแต่เนี่ยนะกูอยากจะเนี่ยยอมมอบตัวไปสั่งก่อนแล้วชี้จะเรามาป้าแล้วเจริญแล้วรอป้าแล้วเต้นเฉยได้เดี๋ยวสาวสื่อเนี่ยจะต้องจัดเดี๋ยวเราจะต้องเน้นส่วนหลังส่วนตัวเที่ยวเราจะตัวซาเทียบมาเอาทั้งรีสอร์ทกับซีโน่ต่อเชิงกับไปจะสาวสื่อเนี่ยตรงมาเนาะแต่ก็หลังนี้เราลุลีเปียตอนเต้นนอเป็นเหมือนแต่ก็เราคงต้องสาวสื่อถ้ากินนั่งกินแ